수치심은 기본적으로 자신에 대한 타인의 평가나 사회적 기준의 영향을 받는 감정이에요. 그렇기 때문에 같은 실수여도 혼자 있을 때보다 남들 앞에서 수치심을 느끼죠. 혼자 있을 때랑 사람들이 많을 때의 차이가 뭘까요? 그건 바로 나에 대한 평가예요. 혼자 있을 때는 스스로 평가하다 보니까 실수에 대해서 관대해지지만, 사람들이 있으면 사람들이 나를 엄격하게 평가한다고 생각해서 엄격해지는 거죠. 저 사람들이 나를 어떻게 생각할까? 이런 생각들이 수치심을 만드는 겁니다.